ยินดีต้อนรับเข้าสู่ลาซานนท์ฟาร์ม มื้อนี้ทางลาซานนท์ฟาร์มของเราได้โอกาสดีจะได้จัดส่งไดน้ำไปอยู่ที่วัดหลวงเมืองละมาน แขวงเซกอง สาวน้อยนั่นเองพี่น้อง ที่เพิ่นสั่งอุปกรณ์ของเฮาเนี่ยเป็นชุดที่ 4 แล้วพี่น้อง ขอบใจพี่น้องทางบ้านที่เชื่อมั่นลาซานนท์ฟาร์ม พี่น้องเขตใกล้เคียงต้องการถั่วงอกสดๆ กับเพิ่นเนาะ ก็สามารถติดต่อเพิ่นได้เลย และในโตอุปกรณ์มื้อนี้เนาะ เพิ่นเอาแต่ไดของเฮาไป ส่วนไทม์เมอร์ทั้งสามโตนั้น เพิ่นมาให้เฮาตั้งเวลาให้ เพิ่นซื้อจากทางอื่นพี่น้อง ซื้อจากทางอื่น มาให้แม่ใหญ่เบสตั้งเวลาให้ แม่ใหญ่เบสก็ตั้งให้ บ่ติดพี่น้อง เอาที่พี่น้องสบายใจ เอาที่พี่น้องสะดวก สำหรับไดน้ำสามโตนี้แม่นเฮ็ดเวียกปกติ ส่วนไทม์เมอร์ที่ให้เฮาตั้งเวลาให้นั้น เวียกได้ปกติเด้อพี่น้องเด้อ ความแฮงของไดนี่ก็ถือว่าปกติพี่น้อง แฮงสมควรอยู่ สำหรับพี่น้องทางบ้านสนใจเกี่ยวกับอุปกรณ์ปลูกถั่วงอกก็สามารถปรึกษาทางลาซานนท์ฟาร์มได้เด้อ หรือสนใจอยากปลูกถั่วงอกเป็นอาชีพ สร้างอาชีพให้กับครอบครัว บ่เคยมีความรู้ บ่เคยมีประสบการณ์ มาหาลาซานนท์ฟาร์มเด้อพี่น้องเด้อ ลาซานนท์ฟาร์มของเฮาน่ะยินดีส่งมอบอาชีพดีๆ แบบนี้ให้พี่น้องทางบ้าน และพี่น้องทางบ้านเนาะ ผู้ใดผ่านไปผ่านมา เห็นคลิปนี้ฝากกดไลค์กดแชร์ให้นำเด้อพี่น้องเด้อ เพื่อให้พี่น้องทางบ้านเฮานี่ค่ะ มีอาชีพดีๆ ให้กับครอบครัวเกี่ยวกับการปลูกถั่วงอก สนใจอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติ ในถั่วแขกดำ อาหารเสริมขวดเดียวจบ แป้งกันเชื้อรา ก็สามารถปรึกษาลาซานนท์ฟาร์มได้ สำหรับมื้อนี้ทางลาซานนท์ฟาร์มของเฮาจะได้ขอโตไปจัดส่งปั๊มน้ำไทม์เมอร์ให้กับพี่น้องทางวัดหลวงเมืองละมาน แขวงเซกอง ผ่านมีไซขนส่งสาขาแก้งแฮดเด้อพี่น้องเด้อ ไดน้ำหน่วยที่ 1 หน่วยที่ 2 หน่วยที่ 3 ไทม์เมอร์ที่ฝากมาให้ตั้งให้เด้อ